แล้วล่ะค่ะ เกี๊ยวหมูกุ้งทอดค่ะ เฮ็ดกินก็ได้ เฮ็ดขายก็ดีค่ะ ง่ายๆ ค่ะ เฮ็ดให้ลูกๆ หลานๆ กินก็ได้ค่ะ นี่ค่ะ กรอบๆ แซ่บๆ ฮ้อนๆ ค่ะ น้ำจิ้มหนูก็เอาน้ำจิ้มไก่ธรรมดาทั่วไปนี่ล่ะค่ะ เพราะว่าบ่ได้เฮ็ดน้ำจิ้มอิหยังเป็นพิเศษค่ะ เฮ็ดกับน้ำจิ้มไก่ก็แซ่บค่ะ อันนี้ค่ะ จิ้มน้ำจิ้มไก่ เดี๋ยวหนูจะชิมให้เบิ่งค่ะ นี่ค่ะ เสียงกรอบๆ ค่ะ แซ่บอร่อยค่ะ ฮ้อนๆ ไส้ก็สิประมาณนี้ แซ่บค่ะ เฮ็ดกินก็ได้ เฮ็ดขายก็ดีเด้อค่ะ เฮ็ดให้ลูกให้หลานกินมาค่ะ มากินนำกันค่ะ